అందరి నిరులో కంట్రోల్ మేము వచ్చిన ఆయరా చెప్పేదాకా ఆగుతలేదా? ఊర్లే దొంగలు తిరుగుతున్నంట, ఎవరు జాగ్రత్తలు ఉన్నూరులో. డోర్ ఎరగలేదు, తాళం పగలేదు, ఎట్లెత్తిపోయినంటావు? వాళ్ళు దొంగతనం చాలా ఎక్స్పర్ట్లు అయి ఉంటారు సార్. 99 రూపాయలు వస్తాయి. ఎంత? గవర్నమెంట్ ప్రాపర్టీ జోలిపోతే ఎట్లుంటుందో చూపిద్దాం కొడుకులకి. దొంగతనం చేసి దొంగకి అమ్మేరు. ఏం బద్మాషులరా మీరు. నా కర్మరా బాబు, మీ కేసు నాకు వచ్చింది. సార్ లవర్ బాయ్, పెద్ద లవ్ స్టోరీ ఉంది. చిన్నప్పుడు మా ఇంటి ముందు లత అనే అమ్మాయిని లవ్ చేసిన. ఇంత దిగజారిపోయినవెందుకు? అంతా నీ వల్లనే. నేట్లయితే కారణం నువ్వే. ఆ విషయం నా భార్యకి తెలిసింది. అప్పటి సందే టార్చర్ పెడుతుంది. వాళ్ళు చక్కగా అయ్యేదాకా స్టేషన్ లోనే ఉంచురి సార్. కట్టారు ఓడియానా స్టేషన్ లో కొట్టం మంచి ఖర్చులకు పైసలు ఇచ్చిపోరాదు. చెరవ ఉంది అంతే సార్. జేబులో ఉన్న పైసలు ఉన్నాయి సార్. సార్ ఖర్చులకు పైసలు ఏమంటుండు? అరే మీరు ఏడుండి ఏం మాట్లాడుతున్నారు తెలుస్తుందా మీకు? 7 నీకు 3 మాకు. అరే ఇటువంటి ఐడియాలు ఎట్లొస్తారా నీకు? ఎవరా నువ్వు? నా కొడుకు పెళ్లికి డ్రెస్ కుట్టు అని ఇస్తే ఆయన కొడుకు పురుడు కుట్టిస్తున్నావు. ముసలోని దినాలు అవుతున్నట్టున్నాయి, పోయి తినద్దాంపా. ఏం మనుషులరా మీరు? గివ్ రెస్పెక్ట్ అండ్ రెస్పెక్ట్ టేక్. ఈ కష్టం నా వల్ల కాదు, నేను ఇంటికి పోతా. ఈ అమ్మ దమ్మొస్తుంది. ఆగినవేంద్రా? ఏ నా వల్ల కాదు సార్. సార్ మీకు ఒకటి తెలుసా, మాకు బెయిల్ వచ్చింది. నీ మొఖం వచ్చింది, మీ మీద కేసే కాలేదురా.